안녕하세요, 캐럿들! 안녕하세요. 와, 여러분 진짜 뜨겁죠? 너무 더울 것 같은데. 제가 하필 지금 제일 뜨거운 시간에. 안녕. 햇빛이 핫하네요, 핫해. 아유, 진짜 뜨겁겠다. 이야. 진짜 정수리 뜨겁겠다, 진짜. 와. 네, 조심하시고요. 잠깐 인사드릴까요? 네? 인사드리겠습니다. 네, 세븐틴! 안녕하세요, 세븐틴입니다. 네. 여러분, 밥 든든히 먹었어요? 오, 짜증면 같네요. 그냥 저 꽃가루 알러지 때문에 오늘 마스크 쓰고 산책하려고. 네. 죄송합니다. 괜찮습니다. 네. 알러지는 어쩔 수 없죠. 환절기이고 또 꽃가루가 심한 계절이니까 많이 달리니까. 저도 꽃가루 때문에 콧물이 엄청 나더라고요. 아. 그래서 그래도 이번 사운드 체크까지. 생각보다 많이 뜨겁네요. 날씨도 그렇고 중간중간 오늘 공연할 때 너무 좀 머리가 어지럽고 힘들다 싶으면은 이제 또 중간에 저 뒤에 또 양호실 그 소품 그게 또 있으니까 언제든 이렇게 참지 말고 하셔야 돼요. 아시겠죠? 스태프분들께서 도와주실 거니까 참지 말고 네. 그래도 조금 있다가는 그래도 햇볕이 좀 나을 거라서 네, 좀 물 진짜 잘 드세요, 그렇죠, 여러분. 그렇죠. 예.
공연이 시작될 때가 햇빛이 해가 여기 있지 않고 저 뒤에 있어요. 네, 그쵸? 좀 괜찮을 거예요. 그리고 또 안전하게 들어가는 게 제일 중요하니까. 네, 또 우리 캐럿들과 또 함께 세븐 월드컵 경기장에서 공연한다는 게 정말 영광입니다. 아, 너무 설레네요. 네, 진짜 좋습니다. 그럼 이제 저희 멤버들은 같이 좀 이따 만나기 위해서 준비를 해야 되니 들어가 보도록 하겠습니다. 네. 네, 지금까지 세븐틴이었습니다. 네, 세븐틴 감사합니다. 나중에 봐요. 나중에 봐요. 이따 봐요. 좋은 시간 보내요. 다음에도 좀 다들 물 많이 추워요. 챙겨서 와요. 물 많이 드시고요. 你们小心中暑啊！然后晚上会有点冷，一会儿见，拜拜。 그런들 밤 되면 생각보다 좀 쌀쌀해요. 근데 어차피 재밌게 놀면 괜찮아요.